만차량 꼭지 따듬기. 아이치, 보여줘야지. 아, 보여줄게. 잠깐만. 아이씨. 치면 되거든. 이게 잘 익은 것들, 안 익은 것들은 잘 안 떨어져. 그 안에가 주황색으로 이제 완전 된 것들은 딱 주황색으로 완전 익었어. 주황색으로 딱 익은 것들은 꼭지가 이렇게 완전 밭에서 꼭지가 이렇게 딱 익었기 때문에 딱 하면 주황색 안에가. 만차량을 꼭지를 제거하고 이틀을 더 말린 후 이제 박스 작업에 돌입합니다. 박스가 적당한 박스가 택배 박스가 있어서 13kg씩 담고 있습니다. 13kg씩 포장해서 유통을 시작합니다.